เก็บภาพบรรยากาศการแห่บุญบั้งไฟมาฝากจ้า จัดอยู่จังหวัดขอนแก่น บ้านโคกงางาม แม่เอไปธุระพอดี แม่เอก็เลยแวะเบิ่ง แต่ละขบวนนี่มีผาแดงนางไอ มีนางรำ มีแต่ผู้สวยๆ งามๆ ขบวนยาวหลายจ้า กว่าสิสุด ขบวนยาวเป็นกิโลกิโลเลย ตอนแลงของมื้อนี้ก็สิมีคอนเสิร์ตฟรี ค่ายโตเกียวมิวสิก ผู้ใหญ่บ้านฟินแลนด์ ปีก่อนนั้นผู้ใหญ่บ้านฟินแลนด์เพิ่นก็มาเด้ แต่ว่าปีนี้เพิ่นบ่ได้มา เพิ่นติดคอนเสิร์ต เพิ่นสิมาตอนแลงเอา แต่ว่าก็ส่งเด็กน้อยฟินคลับ แล้วก็นักร้องในค่ายมาอยู่สามสี่คน ขบวนสุดท้ายจัดเต็ม มีแต่ผู้หล่อๆ จ้า เป็นขบวนของค่ายโตเกียวมิวสิก ผู้บ่าวถือป้ายก็มีแต่ผู้บ่าวฟินคลับจ้า ไปเบิ่งภาพบรรยากาศกันเลย